배기가스 조작 의혹으로 수사를 받고 있는 폭스바겐이 시험 성적서를 또 무더기로 조작한 정황이 확인됐습니다. 검찰은 폭스바겐이 차를 빨리 팔기 위해서 지금 상사 일의 최대 위기를 맞고 있는데요. 주가는 연이틀 폭락세를 이어가고 있고 폭스바겐 CEO 마르틴 빈터보르는 거듭 사과하고 고개를 숙였습니다. 여기에 메르켈 총리까지 나서서 철저하고 투명한 조사를 강조했는데요. 자, 폭스바겐 사태가 일파만파로 확산되고 있습니다. 국민 건강을 위해서 보다 정확한 조사가 이루어져야 합니다. 전문가는 폭스바겐의 조작 때문에 더 많이 배출되는 질소 산화물이 많은 사람들에게 치명적이라고 지적합니다. 주로 이제 호흡기 계통으로 넘어가는 점막 쪽에 여러 가지 자극을 일으키고 특히나 폐 염증을 유발시키는 염증 유발 물질이다 보니까 주로 이제 우리가 만성 폐쇄성 폐질환이라고 그러는 그런 염증 반응이나 심하게는 폐기종이라고 그러는 것들까지도 유발된 원인하고의 역학조사 결과에서 이산화질소 물질이 높을수록에 이런 폐질환의 발생률이 높은 것으로 역학조사 결과는 나와 있습니다. 국내에선 디젤차 배기가스가 인체에 미치는 영향을 직접적으로 밝혀낸 연구가 없었습니다. 그래서 우리는 일본을 찾아갔습니다. 수소문 끝에 드디어 우리는 디젤 배기가스의 유해성을 연구한 전문가를 만날 수 있었습니다. 실험지로 디젤 배기가스가 정자에 미치는 연구를 한 사카이 마사루 교수. 그는 일찌감치 일본 국립환경연구소에서 이 연구를 시작했습니다. 첫 연구는 1998년에 발표돼 일본 사회에 큰 반향을 일으켰습니다. 그 후 꾸준히 연구를 계속해온 이 원로 교수를 만나 자세한 얘기를 들을 수 있었습니다. 실험지에게 디젤 배기가스를 마시게 하고 그렇지 않은 실험지와 비교합니다. 10달 후 배기가스를 마신 쥐와 그렇지 않은 쥐의 놀라운 변화가 나타납니다. ただ2ヶ月間吸わせてみると本当に濃度に依存して精子の数がどんどん減っていることが分かりました。ただその時運動能力にはほとんど差がありませんでしたね。精巣の構造的な異常とかそういうことはなかったんですが、ただ男性ホルモンを作る細胞が非常に障害を受けていました。 디젤 배기가스를 마신 쥐의 정자수가 크게 감소한 겁니다. 배기가스가 수컷 호르몬 생성 세포에 큰 손상을 입힌 겁니다.